음악은 내 꿈이야 내 삶의 유일한 행복의 길이야 TV 속 저 아이들도 이런 생각을 하겠지 어릴 적 나처럼 말이야 음악은 이제 내게 일이야 헤드폰을 머리에 쓰는 것마저도 일이야 뮤직은 내게 휴식이었는데 언젠가부터 내게 숙직을 시키네 돈 벌어야 돼 목월은 몇 단어 소리라도 질러야 돼 주목받으려면 시끄러운 일이라도 벌려야 돼 네 네 네 네 네 네 네 네